আমরা বর্তমানে বারোইগ্রামর পুবে ইসলামপুর, ইসলাম বস্তি কইন ই জাগাটারে, অনো আইয়া উপস্থিত অইছি। নিশ্চয় মানুষর ভিড় দেখি আপনারা বুঝতে পারতা কুনু না কুনু একটা দুর্ঘটনা ঘটছে। আমরার অউ বাড়ির এক ছোট ভাই ডিমাপুর থাকতা, তাইন অখানো আজিরা কাম করতা, মেস্তরি কাম করতা। কাম করা অবস্থায় রড একটা কারেন্টর তারো লাগিয়া তাইন অখানো কারেন্টর শর্ট খাইয়া মারা গেছইন। কুনদিন মারা গেছইন? কালকে। তো তান ডেড বডি ইনো আনা অইছে বাড়িত আজকে। আমরার ই মুরব্বিরে দেখি আপনারা বুঝতা পাররা যে তাইন কতখান ধনী মানুষ অইবা বা কতখান গরিব মানুষ অইবা, আপনারা ইটা অনুমান করতা পাররা। আজকে ই গাঁওর মানুষ সব ইখানো সাক্ষী হিসাবে উপস্থিত আছইন, তাইন খুব দুর্বল। আর এই গ্রাম থাকিয়া সকালে 60 জন মানুষ অখান থাকিয়া ইনো আটি আইতে সময় গাড়ি পাইতে অইলে প্রায় আধা ঘন্টা লাগি যায় আটাত, না নি? জি, জি। আধা ঘন্টার মতো আটিয়া গিয়া গাড়ি পাইতে লাগে। অউ আমরার অফিসো গেছইন দুই তিনজন মুরব্বি মানুষ, গিয়া আমরার লগে যোগাযোগ করছইন। আমরা আগে জিনিসটা জানছি না, শুনছি না, জানলে আমরা নিজর থাকি আইলাম অনে, কিন্তু তাইন আমরার অফিসো গিয়া নিজে জানাইছইন যে ওরকম একটা ঘটনা আমরার গাঁওত ঘটছে, পরিবারটা খুব দুর্বল, ই পরিবারটার সাহায্য সহযোগিতা করা দরকার। তো বর্তমানে আমার লাগে যে কাফনর বা দাফনর ব্যবস্থা ইটা আপনারা গ্রাম থাকি করছইন। জি, জি। তো আর অউ যে ঘর যেখান দেখরা, অউ ভাইর ঘর, যে ভাই আজকে মারা গেছে, আমরার ছোট ভাই যে মারা গেছে তার ঘর, অউ অইলা তার বাবা। আর আপনার ছেলে নাই? ছেলে একবার আছে, ছোট। আচ্ছা, আর ছোট একটা ছেলে আছে, হে মানে রুজির যোগ্য নায়। 12 বছরও তার লাগান, ফাঁকা কিছু যাবে। আচ্ছা, ছোট একটা বাচ্চা আছে। এখন ই পরিবারটা পুরা অচল অইগেছে। আপনার পরিবার আছইন? পরিবার আছে। আচ্ছা। মা আছইন, বাপ আছইন, ভাই আছইন, বইন আছইন নি? বইন আমার তিনজন। আচ্ছা। আপনার না, আপনার ফুড়ি কয়জন? আমার ফুড়ি আছে। চাইর পাঁচজন মানুষ আছইন ই পরিবারো, ই পরিবার এখন পুরা অচল। আপনারা বিভিন্ন সময় আমরা বরাক কণ্ঠে ভিডিও বানাই, আপনাদের কাছে সাহায্য চাইলে আপনারা দিল খুলিয়া সাহায্য করইন। প্রচুর মানুষর সহযোগিতা অইছে, প্রচুর মানুষ, অসুস্থ মানুষ সুস্থ অইয়া বর্তমানে কাম কাজো ফিরিয়া গেছইন, নিজে রুজি কররা খাইতরা, আপনারার দেওয়া হাদিয়ার পয়সা থাকিয়া। তো ই পরিবারটাও আপনারা যদি একটু সহযোগিতা করইন, তে নিশ্চয়ই পরিবারর মানে অভাবটা উপস্থিত দূর অইবো। আর স্থায়ী একটা সমাধানর চিন্তা আমরা গ্রামবাসীর লগে মিলি আমরা বরাক কণ্ঠ করমু, যেটা পরে আপনাইন্তর লগে আমরা শেয়ার করমু, ইটা তো আপনারা সাহায্য সহযোগিতা করতা। আর এখন উপস্থিত অউ পরিবাররে আপনারা যেইন যেভাবে পারইন আল্লাহর ওয়াস্তে সাহায্য করতা। ইখানো আমরার সামনে আলিম অকলও আছইন, আর মুরব্বি অকলও আছইন, গাঁওর বিভিন্ন মানুষ আইছইন, সব অউ পরিবাররে সাহায্য করার উদ্দেশ্যে আইছইন। আর আমরা যখনও কুনু সাহায্য আপনাইন্তর কাছে তুলিয়া ধরছি, আপনারা দিতে কমি করছইন না। আর আমার বিশ্বাস, ই ভিডিওত আপনারা দিল উজাড় করি দিবা, মন উজাড় করি পয়সা দিবা। আপনাইন্তরে অউ পরিবারর থাকিয়া PhonePe, Google pay নম্বর দেওয়া অইবো, আছে না নি আপনাইন্তর? ই পরিবারও থাকতো না পারে, তা না। হ্যাঁ। আচ্ছা। ই পরিবারো বর্তমানে মানে PhonePe, Google pay চালার মতো কেউ নাই। আশপাশর কেউরর ও, আমরা ইসলামপুরি হুজুর তাইন। আচ্ছা, আচ্ছা, ইসলামপুর। ও যে ছেলেটার হয়তো তার থাকতো পারে, আমরা কই আর। না, তার অইলে তো অইতো নায়। হ্যাঁ, আচ্ছা, ও ইসলামপুরি হুজুরের জিম্মাত সারা দিয়া দেখবা। ঠিক আছে, তো হুজুরে একটা নম্বর, PhonePe, Google pay নম্বর একটা মানে বিশ্বস্ত মানুষরে দিয়া দিলাইবা। জি, জি। আপনারা দিতে সময় ইটা মনো সন্দেহ আনবা না যে পয়সাটা ই পরিবারো আইতো না। ই গাঁওর সব মানুষ বালা, যার নম্বরটা দেওয়া অইবো PhonePe, Google pay, বালা মানুষর দেওয়া অইবো, ই পয়সাটা পরিবারো আইয়া আজিবো। আপনারা, বিশিষ্ট এক আলিম। অয়, আপনারা পয়সা দিবা, পয়সাটা ই পরিবারো আইবো। আর ই মুরব্বি আপনাইন্তর লাগি দোয়া করবা, আপনে দোয়া করবা সবর লাগিয়া। ইনশাআল্লাহ। আর তান লাগি সবে দোয়া করবা যে তাইন জোয়ান একটা ছেলে হারাইছইন, আল্লায় তানে ধৈর্য শক্তি দিতো, সবর করার তৌফিক দিতো। আপনারা, আমরার ই যে অ্যাক্সিডেন্টর যে বাচ্চা মারা গেছে, এ পরিবার দুর্বল, আপনারা হকলে খবর নিশ্চয় পাইবা বা পাইছইন পাইবা। গতিকে আমরা গ্রামবাসী তনে, হকল তনে বহুত সাহায্য করতা। আশা রাখি আপনারাও এই পরিবারে সাহায্য করলে আল্লায় আখেরাতর মধ্যে যা বদলা দিবো। আর ইলা দুর্বল পরিবার আমরা ইবায় খুব কম থাকইন, গতিকে ই পরিবার একেবারে দুর্বল। বাপে কুড়াল মারি খাইতা, এখন বাপও নিত নাইয়া, গতিকে তনাই কমি গেছে গিয়া, চলা অচল অবস্থা দাঁড়াইছে। ঘর দেখতে আপনারা দেখছইন, ঘরর অবস্থাও একেবারে, একটা ঘর একেবারে একান্ত প্রয়োজন। গতিকে আমার ই ভাই যেলা কইছে বরাক কণ্ঠত, আমি চাইয়ার ও কথা আপনারা আরো রাখমু আপনারা গেছে যে তান লাগি একটা ঘরর ব্যবস্থা আপনারা করিয়া দিবার দিলে আমরা খুশি অইমু ইনশাআল্লাহ হকল। তো আমি তো আগে ওই যে হুজুরে 500 টেকা দিছইন তান পক্ষ থাকিয়া, অগুন আপনে রাখউক্কা। তো আমি আমার মাথাত ই কথাটা আইছে না যে ঘর একটা, সত্যি ঘর একটা দরকার। তো আমি ভিডিওর মাধ্যমে আপনাইন্তরে কইতাম চাইয়ার, যারা আমরার ভিডিওটা পুরাপুরি দেখরা, এর মধ্যে যদি কেউ চাইন তিনখান টিন, দুখান টিন, একখান টিন, পাঁচখান টিন, একটা খুঁটি, বাঁশ ইত্যাদি দিয়া, যেইন যতটুকু পারইন, আমরা একজনর দ্বারা সম্ভব অইতো নায় ঘর বানানি। আমরা কয়জনে মিলিয়া বানাইলেও যদি কেউ বুঝতাম নায়, গাত লাগতো নায়। এর মধ্যে একজন ভাই যদি খাড়া অইন বিলে, পাখার একটা খুঁটি আমি দিমু, আর একটা খুঁটি আমি দিমু, আর একটা খুঁটি আমি দিমু, আমরা যদি সাইডেদি পাকার খুঁটি দিলাই, আর বাদ বাকিটা যদি আমরা বাঁশ বেত দি বানাইলাই, উপরে টিন দিয়া দিলাই, তে মোটামুটি একটা মজবুত সুন্দর ঘর অইযিবো, জি, জি। কিতা কইন? তো ওরকম একটা মোটামুটি আর কি আমরা ঘর বানানির চেষ্টা করমু। আমরা বরাক কণ্ঠ পরিবারে লাগিয়া ই ঘর ইখান বানাইমু আইয়া, যতখান সহযোগিতা করা লাগে। শুধু আপনারা কে কিতা দিবা, ওখানটা উল্লেখ করবা, আর হুজুরর লগে ফোনে যোগাযোগ করবা, নম্বর হুজুরর দেওয়া অইবো। জি। আপনারা কে এক খুঁটি দিতা বা নিতা পারবা, কেউ টিন পাঁচখান দিতা, 10খান দিতা। আর ইলা যদি কেউর মন থাকে, ইচ্ছা থাকে যে পয়সা লাগে, যদি আমরার ভিডিও দেখিলাইন, তে বলে সারা ঘর আমি বানাই দিলাইমু, আপনেও যোগাযোগ করবা। আমরা বরাক কণ্ঠর লগে যোগাযোগ, আমরা বরাক কণ্ঠে আপনারে বাড়ি পর্যন্ত লইয়া আওয়ার দায়িত্ব নিলাম। আর পরবর্তীতে আপনার ই ঘর বনতে যত সহযোগিতা করা লাগে, আমরা বরাক কণ্ঠ পরিবারে করমু। উপস্থিত কিছু দিবার অইলে এখন দিলে। আর উপস্থিত দিবার অইলে এইখানে আপনারা সাহায্য সহযোগিতা করতা পারবা।